সলাতু তাহিয়াতুল উজু। তাহিয়াতুল উজু মানি উজু গরিয়েরে, খুশি অইয়েরে, আল্লার প্রশংসা গরিবাল্লাই, আল্লার শুকরিয়া আদায় গরিবাল্লাই উজু গরনর ফরে দুই রাকাত নামাজ ফরে দে, ওই নামাজ ইবারে হঅ দে সলাতুত তাহিয়াতুল উজু। আঁর হায়াতুন নবীর সাহাবী হযরতে বেলাল রাদিয়াল্লাহু তাআলা আনহু এই আমল গইত্তো। অতল্লাই নবীর সাহাবী রইসুর রাবি হযরতে আবু হুরাইরা রাদিয়াল্লাহু তাআলা আনহু ঘোষণা গরের, আন্না রাসূলুল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা ক্বালা লিবিলালিন, ইয়া বিলালু, হাদ্দাসনি বিআরজা আমালিন আমিলতাহু ফিল ইসলামি। আঁর হায়াতুন নবীর সাহাবী ঘোষণা দেদ্দে, আঁর নবী ফরমাদ্দে, একদিন হযরতে বেলালরে আঁর নবী ডাইক্কে, ডাকিয়েরে ফুসার গরেদ্দে, ও বেলাল, অনত্তুন এন কি আমল আছে, অনত্তুন এন কি আমল আছে ইসলাম গ্রহণ গরনর ফরে গইজ্জন দে? হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, নবী রে, নবী, আঁর আমল কিল্লাই হইতো লাইগ্গন দে, কারণ কি? আঁর হায়াতুন নবী ডাক দেদ্দে, ফাইন্নি সামিতু দাফফিন আলাইকা বাইনা ইয়াদাইয়্যি ফিল জান্নাতি। বড় গরি হঅ, সুবহানাল্লাহ। হদ্দে বেলাল, আঁই তোঁয়ার আমলর হতা কিল্লাই ফুসার গরি জানো না? আঁই যেত্তে মেরাজত গেলাম, মেরাজত গেইয়ি দে এত্তে আল্লায় শুধু আঁরে ডাইরেক্ট লামাকানত লই গিয়ে দে, সাক্ষাৎ গরাইয়ে দে এরহম নয়। আল্লায় যে জাহান্নাম জান্নাত বানাইয়ে, ওই জাহান্নাম জান্নাত এগিন চাইবাল্লাইও আল্লায় আঁরে লই গিয়ে তো। আঁই যেত্তে জান্নাতত প্রবেশ গরিগি, জান্নাতত প্রবেশ গরনর ওয়ারে ওয়ারে, ফাইন্নি সামিতু দাফফিন আলাইকা ইয়াদাইয়্যি ফিল জান্নাতি, ওই মুহূর্তে আঁই নবী তুঁই বেলালর অনর জুতার আওয়াজ, স্যান্ডেলর আওয়াজ জান্নাতর ভিতরে শুন্নি। বড় গরি হন সুবহানাল্লাহ। আঁই নবীয়ে আঁর আগে আগে হন উগ্গা আঁডেদ্দে আওয়াজ ইবা আঁই খিয়াল গইজ্জি, খিয়াল গরনর ফরে আঁই বুঝিত ফাইল্লাম দে, ইবা হনো কিয়র আওয়াজ নয়, ইবা অইলদে আঁর আশেক, আঁর প্রাণর সাহাবী সৈয়দনা বেলালে হাবশি রাদিয়াল্লাহু তাআলা আনহুর জুতার আওয়াজ। বড় গরি হন সুবহানাল্লাহ। হদ্দে, ও বেলাল, এহন আঁই চিন্তা গরিদ্দি, তুঁই আঁর আগে আগে জান্নাতর মইধ্যে কেনে প্রবেশ গরিগো, এডে আইট্টো লাইগ্গো, এডে যাইবার কারণ কি? হন আমল্লান গরিগো আল্লায় তোঁয়ারে এত তাড়াতাড়ি জান্নাতর মইধ্যে আঁডাদ্দে, সাইর গরাদ্দে, ইয়ান এক্কানা গরি আঁরে জানাও না। আঁর হায়াতুন নবীর সাহাবী হযরতে বেলাল রাদিয়াল্লাহু তাআলা আনহু বর্ণনা গরের, ক্বালা, মা আমিলতু আমালান আরজা ইনদি মিন আন্নি লাম আতাতাহহারু তুহুরান ফি সাআতিন মিন লাইলিন আও নাহারিন ইল্লা সাল্লাইতু বিযালিকাত তুহুর। আঁর হায়াতুন নবী সাহাবী হযরতে বেলালে ফরমাদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, নবী রে নবী, আঁত্তুন এন হনো আমল নাই, অনরে বর্ণনা গইজ্জুম দে এরহম। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, তবে আঁত্তুন এক্কান আমলর হতা মনত আছে, আঁত্তুন এক্কান আমল নির্দিষ্ট আছে, ইয়ান কি জানো না? হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, নবী রে নবী, ওই আমল ইয়ান অইলদে, আঁই যতবার অনর উজু গরি, আঁই যতবার উজু বানাই নামাজ ফরিবাল্লাই, কোরআন তেলাওয়াত গরিবাল্লাই, আজান দিবাল্লাই, আঁই বেলালে যতবার অনর উজু বানাইয়ি, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, উজু বানানোর ফরে সর্বপ্রথম হনো হাজ গরিবার আগদি আঁই যেই হাজ্জান গইত্তাম, যেই আমল্লান গইত্তাম, ওই আমলর নাম অইলদে সালাতুত তাহিয়া, অর্থাৎ দুই রাকাত উজুর নামাজ ফইত্তাম। বড় গরি হঅ, সুবহানাল্লাহ। হদ্দে হুজুর, আঁই উজু বানাইয়েরে সর্বপ্রথম দুনিয়াবি হনো হাজ গরিবার আগদি আঁই দুই রাকাত নামাজ ফইত্তাম, উজুর নামাজ, সালাতুত তাহিয়ার নামাজ ফইত্তাম। আঁর নবী হদ্দে, বেলাল, আল্লায় তো ওই আমল ইয়ানর কারণেই তোঁয়ারে সর্বপ্রথম আঁর আগে জান্নাতর ভিতরে তোঁয়ার স্যান্ডেলর আওয়াজ দিয়েরে আঁরে ইয়ানর মর্যাদা বুঝাই দিয়ে। বড় গরি হন, সুবহানাল্লাহ।